에픽테토스. 책임을 남에게 미루지 마라. 책임을 남에게 미루는 자는 평생 남의 눈치를 보며 산다. 남 탓하는 순간 넌 너를 포기한 거다. 부모 탓, 환경 탓, 운명 탓, 핑계가 늘어날수록 너는 작아진다. 삶의 방향키는 오직 너만이 쥐고 있어야 한다. 실패를 외부로 돌리는 자는 영원히 제자리에서 맴돈다. 진짜 자유는 책임에서 시작된다. 불평 대신 되물어라. 이건 정말 내 선택인가? 지금 이 순간의 선택이 너의 인생 전체를 바꾸게 될 것이다. 책임지지 않으면 누구도 대신 살아주지 않는다. 기억해라. 운명을 움직이는 사람은 너 자신이다. 길을 잃었다 느낄 때 이 말이 당신 앞길을 비추는 작은 등불이 되기를. 마음에 닿았다면 화면을 2번 터치해 주세요.